그렇네. 어머나 세상에 여기 꽃밭이 또 하나 펼쳐져 있네요. 이거는 봄 느낌으로 제가 만들어봤고요. 얘는 여름 과일 느낌으로 만들었고 네. 가을, 겨울까지 계절을 표현해서 봄, 여름, 가을, 겨울이구나. 네. 이 자그마한 꽃을 손으로 만드는 거라고? 한 올 한 올 어. 펼쳐서 만들었습니다. 이게 떡이에요, 과자예요. 화과자 들어보셨어요? 아주 뭐 명절 이때 먹는 그런 과자들 아닙니까? 화과자라는 거는 앙금으로 만든 이런 자연을 그리는 그런 과자들이거든요. 아, 이거 먹는다고요, 진짜? 네. 이렇게 아름답고 예쁜 것을? 화과자는 보통 일본에서 유래한 것으로 알려져 있답니다. 하지만 지윤 씨는 우리의 재료로 우리의 꽃을 닮은 화과자를 만들기로 했답니다. 근데 사실 화과자가 예쁘다는 인식이 있어서 예쁘기만 하고 맛은 없을 거라는 편견이 많은데요. 이것도 음식이기 때문에 저는 외모보다도 맛을 더 우선적으로 생각하고 있어요. 예쁜 색은 천연 가루와 식용 색소를 찹쌀과 맵쌀 가루로 만든 반죽에 넣고 오래도록 치대 만들어냅니다. 그렇게 만들어진 반죽에 원하는 모양을 찍어낸 다음 다시 수백 번 손길을 더하면 어느새 잎이 되고 꽃이 되지요. 이게 지금 이야, 봄이네. 저걸 어떻게 먹어? 아, 이거 어떻게 먹어요? 너무 아까워서. 아우, 세상에. 제주 감귤이랑 피스타치오랑 같이 해서 만든 감귤 피스타치오 앙금이에요. 예. 제주 귤도 들어가 있죠? 네, 귤이 들어가 있어서 아마 향긋한 상큼한 맛이 나는 것 같아요. 와, 그렇네. 네. 이것도 한번 드셔보실래요? 아, 요거. 네. 세상에 이렇게 예쁜 꽃들을. 요게 저한테 좋네요. 아, 그러세요? 흑임자 그 맛 있잖아요. 네. 고소한 그런 느낌 나시죠? 맛있네. 그리고 썩 타지는 않습니다. 저당 앙금을 사용을 해서 최대한 당도를 낮춰서 만들고 있어서요. 네. 부담스럽지 않게 그렇게 만들고 있습니다. 어디에서 이런 매력들을 찾았을까요? 저희 부모님이 그 경상북도 구미시에서 횟집을 하시거든요. 회 사라를 하나 낼 때도 그냥 내지 않고 솔잎을 꽂든지 아니면 가을이 되면 감나무 잎, 낙엽이 살짝 든 그 잎을 꽂고 꽃 모양, 나비 모양 이런 거를 항상 꾸미셨어요. 아버지의 약간 피를 물려받으셨구나. 네. 그렇게 성장한 지윤 씨는 늘 꽃이 좋았고 꽃을 보고 만지면서 느껴지는 사랑스러움이 좋았죠. 꽃이 사실 활짝 핀 모습만 있는 게 아니라 지고 있기도 하잖아요. 그 모든 생동감을 좀 담아내고 싶어요. 27이 되던 해부터는 화과자의 매력에 푹 빠지게 됐다는 지윤 씨. 이렇게 굴리듯이 떼면 이렇게 꽃 모양이 찍혀 있죠? 결국 지윤 씨는 공방을 열기로 했고 전체적으로 찍는 생각 이상으로 많은 사람으로부터 호응을 얻게 됐답니다. 특히 요즘은 세상에 하나뿐인 특별한 선물용으로 주문하는 사람들도 늘고 있다는데요. 양갱이에요, 이거는? 네, 양갱. 안에 벚꽃이 들어가 있네. 네. 오. 어떠세요? 이게 약간 입에서 머금고 있으면 있을수록 꽃향이 이 화과자를 만들면 네. 어떤 분들이 좋아하시는 거예요? 손님이신데 그 할머니가 많이 아프시대요. 음식을 많이 못 드실 정도로 많이 위독한 상태이신데 제가 만든 디자인이 확실히 그 계절감이 느껴지니까 이렇게 예쁜 화과자도 있다는 거를 할머니가 못 드시지만 구경시켜드리고 싶어서 저한테 주문을 주셨었어요. 이런 화과자를 통해서 누군가를 보고 싶어 하고 또 누군가를 생각하게 만들고 스승과 제자의 부모와 자식의 연인과 그저 사랑의 네. 모든 연결고리를 해줄 수 있는 게 이거잖아요. 더 예쁘게 잘 만드셔서 많은 사람들한테 사랑받는 그런 화과자가 되시길 바라겠습니다. 네, 감사합니다. 앞으로도 우리의 예쁜 계절색을 과자에 계속 담아내고 싶다는 지윤 씨.
그런 지훈 씨의 꿈이 이 과자처럼 화사하게 펼쳐졌으면 좋겠네요. She said the night is young, and so are we. 꽃길 예쁜 방화 근린공원을 찾았습니다. 아, 이 벚꽃봐. 여기 사시는 분들은 참 좋겠다. 아유 이뻐라. 바로 근처 나오면 이렇게 큰 공원도 있고 꽃도 보고. 아, 야 여기 막. 아, 이 장독대도 이렇게 만들어놨네. 어르신들하고 시골 계시는 분들 오면은 어렸을 때 추억을 많이 생각나겠습니다. 아유 그러게요. 요즘 참 보기 힘든 곳들인데. 비도 촉촉히 오는데 무슨 재밌는 놀이를 하시나? 네, 여기는 일대 아유 안녕하세요. 반갑습니다. 아니 봄비가 보슬보슬 내리는데 우리 아이들은 지금 뭐 하는 거예요? 전통놀이 전래놀이 중에 네. 고누놀이를 하고 있어요. 고누놀이? 네네. 게임이 재밌어요? 이게 재밌어요? 이것도 재밌어요? 아 좋구나. 아저씨한테 가르쳐 주면 어떻게 하는 거예요? 몰라요? 몰라요 아저씨는. 죄송합니다. 비어있는 줄이 눈물이거든요. 네. 빠지면 죽어요. 아 빠지면 죽어. 오케이. 그 아이씨하고 한번 해볼까? 까먹기 내 거네. 고누놀이라? 이렇게 왔어. 이건 조선시대 서민들이 가장 즐겼다는 놀이라는데요. 그나저나 오늘 중으로 승부가 나긴 날까요? 안 갈 수 없겠는데? 성부가 안 나겠다. 아, 빨리 해주세요. 빨리 해주세요. 아, 성부가 나야지. 오늘 성부 안 난다. 아이씨도 동네 한 바퀴 돌러봐. 구경하러 가야 돼요. 안 되네. 예, 아유, 그래. 아이들과 함께 이렇게 주말에 노셔갖고 노니까 너무 좋네. 즐겁게 노세요. 네. 아저씨, 구경 좀 더 하고 갈게요. 네. 자, 또 뵙겠습니다. 네. 네. 아이고 귀엽기도 해라 녀석들. 아, 이 또 공원 한복판에 옛날 초가집이 이렇게 또 있네. 아주 운치가 있네요, 그죠? 예. 이런 집들은 저 어릴 때도 참 복감막한 그런 아주 귀한 집이었는데. 안에 사람이 계시네? 안녕하세요. 반갑습니다. 아, 구경 좀 해도 됩니까? 옛날보다 많이 늙었네. 아, 옛날보다 많이 늙었으니까. 그때는 아주 그냥 진짜 멋지했는데. 예, 아유, 반갑습니다. 옛날보다 많이 늙었습니까? 예, 아유. 그냥 아주 씨름할 때 보면 그냥 아이 기가 막혔는데 그냥. 예. 아니, 저 안에서 이어서 뭐하고 이 새끼 꼬고 계시는 거 아니에요? 이런 거 만드는 거지. 아, 이 공예를 하시는구나. 이거 아버님도 다 만드신 거예요? 맘탱이도? 다 우리가 만든 거예요. 네? 저거 옛날에 그 여치지? 맞아. 예? 아이고 안 해. 아이고, 아버님 저도 많이 만들어 봤습니다. 시작한 지가 한 20년 됐어요. 아, 사람들이 지나가면서 이렇게 쳐다보고 그냥 옛날 고향 생각하고 그렇죠. 오실래 이거? 차를 태지 뭐 시골 출신인데 뭐. 맞아, 침 받는 맞아. 어릴 때는 이걸 할 수밖에 없었습니다. 아이고. 됐네, 됐어. 그 이렇게 해야 아버지한테 안 쫓기나고. 합격이 합격. 합격입니까? 감사합니다. 예. 그 지금 아버지 여기가 다 고향 분들이세요? 여기 온 토백이 고향이시고 올해 연세는 아버님? 88. 산전수전 다 겪었죠 진짜. 이쪽 강서구 공항하고 이렇게 화곡동하고 이쪽 쪽에 옛날에 어땠습니까? 여기 보니까 행주산성도 가깝고. 여기가 논밭이었었는데 논밭이었죠. 98년도부터 이제 여기가 재개발이 됐어요. 그러니까 9천 세대가 들어왔는데 그 전에 있던 동네는 이제 싹 없어졌죠. 시대가 변하면은 이렇게 강산도 변하고, 그지? 어머니도 오래오래 건강하게 여기 꼭 잘 지켜주세요. 네, 감사합니다. 건강하십시오. 불과 수십 년 전만 해도 사랑방에서 새끼 꼬든 이런 모습 종종 볼 수 있었죠. 다 사라진 줄 알았는데 이런 어르신들이 계셔서 얼마나 다행인지 몰라요. Raindrops are falling on my head. 아침부터 내리기 시작한 비가 여전히 오락가락합니다. His bed. Nothing 안녕하세요. 반갑습니다. 네. Raindrops
raindrops are falling on my 그런데도 화곡동 사람들의 삶은 여전히 분주하기만 한데요. 아, 막 이래놓고 장사도 하고 이러는구나. and I said 어우, 야, the way he got 진짜 things done. 고소한 냄새가 진동을 합니다. Job, 배가 raindrops are 털털해 고픈디. on my head and they keep falling. But 우와, 이 집이구나. 예, 이 냄새에 이끌려서 왔는데 이 집 냄새가 뭐래. 안녕하세요. 반갑습니다. 네, 반갑습니다. 예, 예. 어쩐 일이에요, 한국동은요? 아니 화곡동에 네. 지금 동남박이 돌고 있습니다. 아, 있는데 여기를 지나가는데 아, 야, 이쪽 골목에서 부는 바람에 아주 구수한 냄새가 나서 야, 이게 지금 장작이에요? 예, 예. 참나무 장작입니다. 이거 완전 옛날 방식인데. 예, 향이 틀립니다. 아니, 향이 경기하고. 네. 이쪽에 지나가는데 그냥 솔솔솔 불더라니까요. 보니까 꽤 오래된 것 같아. 위에 거름도 있고 하니. 오래됐어요. 오, 한 30년 된 것 같아요. 30년 동안 찍게 서면 네. 아, 이거 맛있겠다. 네, 감사합니다. 지난 30년 동안 오로지 이 골목 앞을 지키며 장작 통닭구이를 해왔다는 정병수 씨. 갑니다, 가게는. 아늑해. 예, 예. 예, 어유 이 여기 앉으실까요? 집도 그렇고. 안녕하세요. 누구세요? 따님이세요. 딸이. 안녕하세요. 반갑습니다. 아빠 닮았네. 야, 진짜 여기 옛날 생각난다. 아, 예. 옛날 대학교 다닐 때 배고프고 이러면 그때 먹을 거랑 통닭밖에 없었어요. 일단 한 마리 줘보세요. 먹어보게. 통닭구이 하나로 그 긴 세월 같은 자리를 지킨다는 건 결코 쉬운 일이 아니었을 겁니다. 하지만 병수 씨에겐 그것을 가능케 했던 자신만의 비법이 있었다는데요. 쌀 속에 들어가는 재료가 특이하게 생강가루, 또 능이가루, 또 오곡가루, 또 영업 비밀이지만 또 다른 게 한 두세 가지 더 들어가고 있습니다. 이렇게 속에 약재를 가득 채운 통닭은 장작불에 2시간 정도 푹 익혀줍니다. 장작은 참나무만을 고집하는데요. 이는 향이 그윽하고 무엇보다 끓음이 덜 생기기 때문입니다. 오, 맛있겠다. 오. 야, 여러 집 나오는 통닭 메뉴 똑같네요. 양배추랑 무랑 소스 해서 드릴게요. 그대로다, 그대로. 장작도. 얘가 다리를 이렇게 아주 예쁘게 탁 꼬아 있네요. 양반 닭인가 봐요. 야, 향이 진짜 아까 밖에 향이 너무 많이 나더라고요. 그래요. 어렸을 때 드셨던 그 맛이에요? 동네 가면은 입구에 예? 그것도 불로 대 돌려가지고 구운 통닭. 옛날 통닭. 너무 맛있게 드신다. 진짜 겉박속촉이네. 조금 이렇게 부드러워요. 향도 저 참나무 향이 나네. 와, 안에 밥을 넣고 이렇게 통닭을 저렇게 구웠어요? 그래. 야, 천천히 드세요. 진짜 보양 먹는 듯한 느낌이 드는데? 진짜 물 없는 삼계탕인데 물 없는 삼계탕이 더 좋습니다. 맛있죠? 장사는 잘 돼요, 그래? 장사를 못 만나면 그냥 잘 되는 편입니다. 문만 열면 잘 된다고? 네. 꾸준해요. 진짜로? 네. 아버님이 약간 좀 귀가 조금 안 좋으신 것 같은데? 네, 맞아요. 너무 일적으로도 무리하고 이제 체력이 딸리시다 보니까는 네. 대상포진이 뇌 쪽으로 오신 거예요. 많이 아프셨구나. 네. 머리가 그래갖고 고막이 손상이 됐어요. 그리고 청각을 잃었어요. 아이고, 죄송합니다. 저는 그것도 모르고. 얼마나 되셨는데, 그게? 10년 넘었죠. 10년 동안 계속 힘들게 그렇게 잘 안 들리시는가 보구나. 네. 그 따님은 그럼 이렇게 아버님 순서 도와주러 오신 지 얼마나 된 거예요?
저도 어렸을 때부터 간간히 도와드리긴 했는데 최근 한 1년 정도는 조금 더 열심히 도와드리고 있긴 해요. 왜? 안쓰럽기도 하고 너무 일만 하시다 보니까는 힘들어 보이는 것도 보이고 도와드려야죠. 그 후 심한 스트레스와 과로로 대상포진에 걸려 귀까지 멀었지만 병수 씨는 하루도 쉬지 않고 이 골목을 지키며 통닭을 굽고 또 구워냈죠. 안녕하세요. 반갑습니다. 어서 오십시오. 네, 바로 들어가세요. 반갑습니다. 네. 그러자 병수 씨를 알아주는 단골이 하나둘씩 늘기 시작했습니다. 반갑습니다. 잘 지내셨습니까? 아이고, 가족분들은 잘 지내시죠? 여기 오고 싶어서 혼나네. 비가 오거나 비오거나 앞에 더운 데서 늘 이렇게 땀을 펄펄 흘리면서 하시더라고요. 그래서 정말 존경스러워서요. 요즘은 쉬고 싶어도 단골 때문에 쉴 수 없다는 병수 씨. 다행히 곁에 딸이 있어 마음만은 든든합니다. 딸 맛있게 해줘. 한때 혜인 씨는 일밖에 모르는 아빠가 원망스러웠답니다. 하지만 가게 일을 도우며 조금씩 아빠를 이해할 수 있게 됐다는 혜인 씨. 그때 좀 엄청 많이 울었던 것 같아요. 아빠 모습 보고. 지금도 트라우마인 게 조금만 아파도 제가 조금 많이 예민하게 반응을 보이기도 해요. 아빠한테. 병원 무조건 가라. 일 닫아라. 혜인 씨가 아빠가 보낸 통닭에다 자신만의 양념을 넣어 새 메뉴를 만들어냅니다. 요 닭다리도. 요것도 불맛 좋네. 젊은 감성은 아버지는 이건 잘 못할 것 같아. 아버지는 오로지 올리 요거. 아빠가 이 길을 지금 30년을 지켜왔듯이 또 앞으로도 따님이 또 한 30년 또 지키고 또 그 밑에 또 아들이나 또 30년 지키고. 그래서 이게 이렇게 해서 높은 가는 거예요. 네, 적어놨습니다. 예, 제가 병수 씨 화덕에 다시 장작불이 타오릅니다. 오늘따라 통닭구이 냄새가 더 구수하게 느껴지는 건 서로를 위해주는 아버지와 딸의 애틋한 마음 때문 아닐까요? 뭘 따고 계세요? 안녕하세요. 안녕하세요. 반갑습니다. 반갑습니다. 예. 네. 이게 지금 이거 왜 따고 계시는 거예요? 오늘 비도 오고 해서 네. 우리 사자 수호신한테 목욕도 한번 해주고 한번 닦아주고 있어요. 사자예요? 예, 사자입니다. 사자는 네. 중국에서 얘기하는 재혼을 지켜주고 재훈. 악귀를 쫓아내주는 네. 그런 상징적인 의미를 갖고 있습니다. 아, 여기서 한 30년 넘게 지켜주고 있는 사자상입니다. 그래요? 예, 여기 이제 뭐 하는데요? 예. 예, 저희가 60년 된 중국 음식점입니다. 그렇게 오래됐습니까? 예, 선친 때부터 네. 저희가 물려주셔서 이제 저희도 이제 계속 여태까지 이제 영업해 오고 있는 중국 음식점. 그러면 이게 김포광 역사와 거의 비슷하겠는데요? 김포공항의 형님이죠. 6년 형님. 6년 형님. 60년대에 오픈했고 우리는 66년에 오픈했으니까. 바로 밑에 동생이네. 김포공항과 형님 동생 사이라니 참 재밌군요. 야, 이게 여기 안녕하세요. 이모님 오셨네. 네, 누구예요? 제 큰아들입니다. 큰아들? 예, 안녕하세요. 반갑습니다. 네네. 이거 징 아니에요? 예. 복자네. 예, 복자. 그 전에 아버님 장사할 때 네. 손님들 마음대로 스트레스 풀으라고 네. 징도 치고 하고 가게 안에서? 밖에 놨었어요. 예. 아버님 쓸 때부터 우리가 한 40년 넘게 써왔던 찜기입니다. 선진 때부터 쓰던 것들을 아버지 보자면 중국 연태. 연태. 예. 맞습니다. 연태시고 그 어머님은? 어머니는 제주도 분이세요. 제주 분이세요? 예, 맞습니다. 그게 오셔가지고 한국분하고 결혼하셨네. 예. 뭐가 여기 제일 잘해요? 저희 선친께서 꼭 주문하신 그 동파육은 동파육. 꼭 드시는 게 좋습니다. 아버지가 비법과 함께 물려줬다는 동파육. 동파육은 기름기 많은 삼겹살을 큼지막하게 썰어 사용합니다. 손질된 삼겹살은 특별한 양념장을 발라 살짝 튀겨주는데요.
정도로 색깔 좀 입히고요. 제일 중요한 팔각, 대피, 월계수잎. 중국에서 가져온 여러 가지 향신료와 약재를 넣는 이유는 잡냄새를 없애고 기운을 돋기 위해서랍니다. 중국 요리에는 빠른 길이 없어요. 정성하고 시간을 그대로 써야지. 월계수잎, 향신료, 팔각, 계피, 대파, 생강 넣어서 잡내 없애주고 고기를 연하게 하려면 시간이 꼭 필요해요. 2시간? 안 돼요. 꼭 4시간 이상. 얕은 불에 긴 시간 동안 쪄내 향신료와 약재의 성분을 충분히 스며들게 하고 고기를 두부처럼 연하게 해주는 것이 동파육 요리에서 가장 중요하다는 진가기 씨. 여기에 비법으로 전수돼 왔다는 소스가 뿌려지면 마침내 동파육이 완성됩니다. 이거 한번 드셔보세요. 예. 저희 집 선친께서 꼭 당부하신 동파육을. 와. 우와. 야, 이게 그냥 뭐 음식이 아니라 작품 같습니다. 야, 이런 거는 사진을 찍어. 그 옛날 중국 시인 소동파가 즐겨 먹었다 해서 이름 지어졌다는 동파육. 흐물흐물하죠. 네. 예. 아, 보자. 아휴, 만기 씨는 행복하겠다. 완전 전형적인 중국 요리. 예, 맞습니다. 고기가 들어가니까 입에 녹아버리네요. 예. 동파육에 오이 냉채를 곁들이면 맛이 훨씬 상큼해진다네요. 천하의 일미가 따로 없네요. 감사합니다. 아버지께서 그 비법을 다 가르쳐 주신 거예요? 예, 예. 중국 사람들은 누구나 다 소고기보다 돼지고기를 좋아해요. 그래서 여기에 대한 아버님도 여기에 대한 애정이 있고 이 토막 내지 말고 꼭 두부 한모 모양으로 나가야 제맛이 다 들어있으니까 꼭 이렇게 해라고 아버님이 신신당부를 하셔갖고 이 요리는 진짜 60년 계속 내려오고 있는 요리입니다. 어쩌다가 이 공항 앞에서 이렇게 이런 가게를 차리게 되신 거예요? 그전에는 종로 2가에 예. 국일관이라고 하면 아실 거예요. 국일관. 앞에가 그 관수동이라고 거기가 한 길 전체가 차이나타운이었어요. 그전에는. 김포공항 하나 바라보고 네. 입구에다 딱 하나 차리신 거죠. 항상 말씀해 주신 게 정성은 손님을 불러들이지 절대 손님 떨어지게 안 하니까. 근데 정성이 없을 때는 손님들이 금방 알아차린다. 말은 너 앞에서는 안 하지만 다시는 안 오는 게 손님들이야. 이제 진가기 씨는 아버지에게 물려받은 동파육과 만두에 대한 가문의 자부심을 아들에게 물려주려 합니다. 만두에는 부추하고 배추 꼭 들어가야 돼. 그래야 돼지고기하고 맛의 조화가 잘 이루어져. 그런 당부가 좋으면서도 묵직하게 느껴지는 아들 서정 씨. 서정 씨가 아버지에게 배운 대로 직접 빚은 만두를 쪄낸 다음 기름에 바삭하게 튀겨냅니다. 이거 한번 드셔보세요. 저희가 직접 만든 군만두입니다. 소리 들립니까? 네, 바삭하게. 바삭바삭하네. 이거 보니까 직접 다 만드는 거예요? 손맛을 이어가고 싶어서 이것도 지키고 있습니다. 예, 할아버지가 또 아버지가 이렇게 말씀하셨던 것처럼 가장 중요한 것은 가장 기본을 지켜라. 할아버지의 유지를 네. 잘 이어갔으면 좋겠습니다. 그 100년 맛집 네, 꼭 아드님이 도장 찍겠습니다. 도장을 찍기를. 네. 음식의 대를 잇자면 맛과 품격, 책임감이 있어야 가능하죠. 부디 동파육의 맛이 오래